Luke chapter 2. Ἐγένета δὲ ἐν ταῖς ἡμέραις ἐκείναις, ἐξῆλθεν δάγμα παρὰ Καίσαρος Ἀυγούστου ἀπαγραφεσθαι πᾶσαν τὴν οἰκομήνην. Ἅτη ἀπαγραφὴ πρώτη ἐγένετο ἡγεμενοῦντος τῆς Συρίας Κυρηνίου, καὶ ἐπορεύοντο πάντες ἀπαγράφεσθαι, ἕκαστος εἰς τὴν ἑαυτοῦ πόλιν. Ἀνέβη δὲ καὶ Ἰωσὴφ ἀπὸ τῆς Γαλιλαίας ἐκ πόλεως Ναζαρὲθ εἰς τὴν Ἰουδαίαν, εἰς πόλιν Δαυΐδ, ἥτις καλεῖται Βηθλεέμ, διὰ τὸ εἶναι αὐτὸν ἐξ οἴκου καὶ πατρὶς Δαυΐδ, ἀπαγράψασθαι σὺν Μαριὰμ τῇ ἐμνηστουμένῃ αὐτῷ, οὖσι ἐνκούῳ. Ἐγένετο δὲ ἐν τῷ εἶναι αὐτοὺς ἐκεί, ἐπλήσθησαν αἱ ἡμέραι τοῦ τεκεῖν αὐτήν. Καὶ ἔτεκεν τὸν υἱὸν αὐτῆς, τὸν πρωτότοκον, καὶ ἐσπαργάνωσεν αὐτὸν καὶ ἀνέκλινεν αὐτὸν ἐν φάτνῃ, διὰ τὸ οὐκ ἦν αὐτοῖς τόπος ἐν τῷ καταλύματι. Καὶ ποιμαίνεις ἦσαν ἐν τῇ χώρᾳ τῇ αὐτῇ ἀγραλοῦντες καὶ φυλάσσαντες φυλακὰς τῆς νυκτός ἐπὶ τὴν ποίμνην αὐτῶν. Καὶ ἄγγελος Κυρίου ἐπέστη αὐτοῖς, καὶ δόξα Κυρίου περιέλαμψεν αὐτούς, καὶ ἐφοβήθησαν φόβον μέγαν. Καὶ εἶπεν αὐτοῖς ὁ ἄγγελος· Μὴ φοβεῖσθε, ἰδοὺ γὰρ εὐαγγελίζομαι ὑμῖν χαρὰν μεγάλην, ἥτις ἔσται πάντι τῷ λαῷ. Ὅτι ἐτέχθη ὑμῖν σήμερον σωτήρ, ὅς ἐστιν Χριστὸς Κύριος, ἐν πόλει Δαυΐδ. Καὶ τοῦτο ὑμῖν σημεῖον· εὑρήσετε βρέφος ἐσπαργανωμένον καὶ κείμενον ἐν φάτνῃ. Καὶ ἐξάφνης ἐγένετο σὺν τοῦ ἀγγέλου πλῆθος στρατιὸς οὐρανίου, αἰνούντων τὸν Θεὸν καὶ λέγαντων· Δόξα ἐν ὑψίστοις Θεῷ, καὶ ἐπὶ γῆς εἰρήνη ἐν ἀνθρώποις εὐδοκίας. Καὶ ἐγένετο ὡς ἀπῆλθον ἀπ᾽ αὐτῶν εἰς τὸν οὐρανὸν οἱ ἄγγελοι, οἱ ποιμαίνεις ἐλάλουν πρὸς ἀλλήλους· Διέλθωμεν δέ ἕως Βηθλεὲμ καὶ ἴδωμεν τὸ ρῆμα τοῦτο τὸ γέγονας, ὃ ὁ Κύριος ἐγνώρισεν ἡμῖν. Καὶ ἦλθαν σπούσαντες, καὶ ἀνήραν τὴν τῇ Μαριὰμ καὶ τὸν Ἰωσὴφ καὶ τὸ βρέφος κείμενον ἐν τῇ φάτνῃ. Ἰδάντες δὲ ἐγνώρισαν περὶ τοῦ ῥήματος τοῦ λαληθέντος αὐτοῖς περὶ τοῦ παιδίου τούτου. Καὶ πάντες οἱ ἀκούσαντες ἐθαύμασαν περὶ τῶν λαληθέντων ὑπὸ τῶν ποιμαίνων πρὸς αὐτούς. Ἡ δὲ Μαριὰ πάντα συνετήρει τὰ ῥήματα ταῦτα, συμβάλλουσα ἐν τῇ καρδίᾳ αὐτῆς. Καὶ ἐπέστρεψαν οἱ ποιμαίνεις, δοξάζοντες καὶ αἰνούντες τὸν Θεὸν ἐπὶ πᾶσιν οἷς ἤκουσαν καὶ εἶδαν, καθ᾽ ὡς ἐλαλήθη πρὸς αὐτούς. Καὶ ἅτη ἐπλήσθησαν ἡμέραι 8 τοῦ περιτιμεῖν αὐτόν, καὶ ἐκλήθη τὸ ὄνομα αὐτοῦ Ἰησοῦς, τὸ κληθὲν ὑπὸ τοῦ ἀγγέλου πρὸ τοῦ συλληφθῆναι αὐτὸν ἐν τῇ κοιλίᾳ. Καὶ ἅτη ἐπλήσθησαν αἱ ἡμέραι τοῦ καθαρισμοῦ αὐτῶν κατὰ τὸν νόμον Μωυσέως, ἀνήγαγαν αὐτὸν εἰς Ἱεροσόλυμα παραστήσαι τῷ Κυρίῳ, καθ᾽ ὡς γέγραπται ἐν νόμῳ Κυρίου, ὅτι πᾶν ἄρσεν διανοῖγαν μέτρον ἅγιον τῷ Κυρίῳ κληθήσεται, καὶ τοῦ δοῦναι θυσίαν κατὰ τὸ ἐρειμένον ἐν τῷ νόμῳ Κυρίου, ζύγας τρυγόνων ἢ δύο νασοὺς περιστερῶν. Καὶ ἰδοὺ ἄνθρωπος ἦν ἐν Ἱερουσαλὴμ, ᾧ ὄνομα Συμεών, καὶ ὁ ἄνθρωπος οὗτος δίκαιος καὶ εὐλαβὴς προσδεκόμενος παράκλησιν τοῦ Ἰσραήλ, καὶ Πνεῦμα ἦν Ἅγιον ἐπ᾽ αὐτόν, καὶ ἦν αὐτῷ κεκριματισμένον ὑπὸ τοῦ Πνεύματος τοῦ Ἁγίου μὴ ἰδεῖν θάνατον, πρὶν ἐὰν ἴδῃ τὸν Χριστὸν Κυρίου. Καὶ ἦλθον ἐν τῷ Πνεύματι εἰς τὸν ἱερόν, καὶ ἐν τῷ εἰσαγαγεῖν τοὺς γονεῖς τῷ παιδίον Ἰησοῦν τοῦ ποιήσαι αὐτοὺς κατὰ τὸ ἐθισμένον τοῦ νόμου περὶ αὐτοῦ, Καὶ αὐτὰς ἔδειξεται αὐτᾷ εἰς τὰς ἀγκυλάς, καὶ εὐλόγησεν τὸν Θεόν, καὶ εἶπεν· Νοῦν ἀπελύεις τὸν δοῦλόν σου, Δέσποτα, κατὰ τὸ ρῆμά σου ἐν εἰρήνῃ· ᾅδε εἶδαν οἱ ὀφθαλμοί μου τὸ σωτήριόν σου, ὃ ἑτοίμασας κατὰ πρόσωπον πάντων τῶν λαῶν, φῶς εἰς ἀποκάλυψιν ἐθνῶν καὶ δόξαν λαοῦ σου Ἰσραήλ. Καὶ ἦν ὁ πατὴρ αὐτοῦ καὶ ἡ μήτηρ θαυμάζοντες ἐπὶ τοῖς λαλούμενοις περὶ αὐτοῦ. Καὶ εὐλόγησεν αὐτοὺς Συμεὼν καὶ εἶπεν πρὸς Μαριὰμ τὴν μητέρα αὐτοῦ· Ἰδοὺ οὗτος κεῖται εἰς πτῶσιν καὶ ἀνάστασιν πολλῶν ἐν τῷ Ἰσραήλ, καὶ εἰς σημαῖαν ἀντιλεγόμενον, καὶ σοῦ αὐτῆς τὴν ψυχὴν διαλύσεται ῥομφαία, ὅπως ἂν ἀποκαλυφθῶσιν ἐκ πολλῶν καρδιῶν διαλογισμοί. Καὶ ἦν Ἄννα προφήτης, θυγατὴρ Φανουὴλ ἐκ φυλῆς Ἀσήρ. Αὕτη προβιβήκουε ἐν ἡμέραις παλαιῖς, ζήσασα μετὰ ἀνδρὸς ἔτη ἑπτὰ ἀπὸ τῆς παρθενίας αὐτῆς, καὶ αὐτὴ χήρα ἕως ἐτῶν 84, ἡ οὐκ ἐφίσταται τοῦ ἱεροῦ νηστείαις καὶ δεήσεσιν λατρεύουσι νύκτα καὶ ἡμέραν. Καὶ αὐτὴ τῇ ὥρᾳ ἐπιστάσῃ ἀνθωμολογῆται τῷ Θεῷ, καὶ ἐλάλει περὶ αὐτοῦ πᾶσιν τοῖς προστεκαμένοις λύτρωσιν Ἱερουσαλήμ. Καὶ ὡς ἐτέλεσαν πάντα τὰ κατὰ τὸν νόμον Κυρίου, ἐπέστρεψαν εἰς τὴν Γαλιλαίαν, εἰς πόλιν ἑαυτῶν Ναζαρήθ. Τὰ δὲ παιδίον ἐύξανεν καὶ ἐκρατεύτα πληρούμενον σαφείᾳ, καὶ χάρις Θεοῦ ἦν ἐπ᾽ αὐτᾷ. Καὶ ἐπορεύοντα οἱ γονεῖς αὐτοῦ κατ᾽ ἔτος εἰς Ἱερουσαλὴμ τῇ ἑορτῇ τοῦ Πάσχα. Καὶ ὅτε ἐγίνετο ἐτῶν 12, ἀναβαίνοντο αὐτὸν κατὰ τὸ ἔθος τῆς ἑορτῆς καὶ τελειωσόντων τὰς ἡμέρας ἐν τῷ ἐπιστρέφειν αὐτοὺς, ἐπέμεινεν Ἰησοῦς ὁ παῖς ἐν Ἱερουσαλήμ, καὶ οὐκ ἔγνωσαν οἱ γονεῖς αὐτοῦ. Νομίσαντες δὲ αὐτὸν εἶναι ἐν τῇ συνοδείᾳ ἦλθεν ἡμέρας ἑδάν, καὶ ἀνεζήτουν αὐτὸν ἐν τοῖς συγγενοῖσιν καὶ τοῖς γνωστοῖς, καὶ μὴ εἴραντες ἐπέστρεψαν εἰς Ἱερουσαλὴμ ἀναζητοῦντες αὐτόν. Καὶ ἐγίνετο μετὰ ἡμέρας τρεῖς, ἦραν αὐτὸν ἐν τῷ ἱερῷ καθιζόμενον ἐν μέσῳ τῶν διδασκάλων, καὶ ἀκούοντα αὐτόν, καὶ ἐπερωτῶντα αὐτούς. Ἐξίσταντα δὲ πάντες οἱ ἀκούοντες αὐτοῦ ἐπὶ τῇ συνέσει καὶ ταῖς ἀπακρίσεσιν αὐτοῦ. Καὶ ἰδόντες αὐτὸν ἐξεπλάγησαν, καὶ εἶπεν πρὸς αὐτὸν ἡ μητὴρ αὐτοῦ· Τέκνον, τί ἐποίησας ἡμῖν οὕτως; Ἰδοὺ ὁ πατήρ σου κἀ γὼ ἀδυνόμενοι ζητοῦμέν σε. Καὶ εἶπεν πρὸς αὐτούς· Τί ὅτι ἐζητεῖτέ με; Οὐκ εἴδετε ὅτι ἐν τοῖς τοῦ πατρός μου δεῖ εἶναί με; Καὶ αὐτοὶ οὐ συνῆκεν τὸ ῥῆμα ὃ ἐλάλησεν αὐτοῖς. Καὶ κατέβη μετ᾽ αὐτῶν, καὶ ἦλθεν εἰς Ναζαρὴθ, καὶ ἦν ὑποτασσόμενος αὐτοῖς. Καὶ ἡ μήτηρ αὐτοῦ διετήρει πάντα τὰ ῥήματα ἐν τῇ καρδίᾳ αὐτῆς. Καὶ Ἰησοῦς προέκαπτεν τῇ σαφείᾳ καὶ ἡλικίᾳ, καὶ χάριτι παρὰ Θεῷ καὶ ἀνθρώποις.